Khulumkha, kok khorangni Kokborok koktwmao ang Norai Baksa Sopnom, tinini koktwma bubagrok wngkha. Haste hapang haino hai Osa mwtaino kitingwi yakpa yapha riphika Anganwadi samung tangnai tei home guard sebok khlainai lukurokno. Taklai bisini bagwi 5000 rang mari advance yapharna bagwi saklaikha haste hapang montri okra Biplab Kumar Deb. Cha salo Bangali Mohila Somajni luajimung bai Agartala Shibnagoro Osa mwtaini bagwi lukurokno ri bakma panda khlaijakha. দিদি, আচ্ছা, দেন, দেন, দেন না। দিকে চান, দিকে চান। দিদি, আচ্ছা, দেন, দেন, দেন না। বাঙালিদের যে শ্রেষ্ঠ উৎসব দুর্গোৎসব, এটা উপলক্ষে আমরা বাঙালি মহিলা সমাজের পক্ষ থেকে সব মায়েদের, দুর্গা মা তো আমরা সাক্ষাৎ যারা মা বোনেরা আছেন, তাদের মুখে যাতে একটু হাসি ফোটাতে পারি, সেজন্য আমাদের আজকের এই অনুষ্ঠানটা। এই উৎসব মানে আনন্দের ছোঁয়া, কিন্তু আমরা দেখি অনেক অবস্থাপন্ন লোক অনেক আরাম আয়েশে থাকেন, অনেক ড্রেসের অভাব নেই, কিন্তু এই যে কোভিড পরিস্থিতিতে যারা সাধারণ মানুষ আছে, তাদের দুবেলা দুমুঠো অন্ন জোগাড় করতে তারা হাঁসফাঁস খাচ্ছেন। এরই মধ্যে আবার বাড়ির লোকদের কীভাবে পূজার কাপড় দেবেন, সেই হতাশায় তারা নিজেরাই ভুগতে থাকেন। আমরা যাতে তাদের দুঃখটা কিছুটা লাঘব করতে পারি, সেই উপলক্ষে আমাদের আজকের এই আয়োজন। আমরা জানি যে জীবের সেবাই শিবের সেবা, সেই আদর্শে সবাই উদ্বুদ্ধ হোক। এবং স্বামী বিবেকানন্দ বলে গেছেন, জীবে প্রেম করে যেজন, সেই জন সে বেশি ঈশ্বর। সেই নীতি আমরা অনুসরণ করি। এবং আমারও প্রভাত রঞ্জন সরকার বলেছেন, আত্মমোক্ষার্থং জগদ্ধিতায় চ। নিজের মুক্তির সঙ্গে সঙ্গে অপরের কিছু কল্যাণ করলে সেটা হচ্ছে মানুষের জীবন। মানুষ শুধু নিজে একাকী বাঁচতে আসে নাই, তাই আমরা চাই সবাইকে নিয়ে। আমরা দেখতে পাই এখন পর্যন্ত এই পুঁজিবাদী সমাজ ব্যবস্থা একটা সুস্থ সমাজ ব্যবস্থা গড়ে ওঠেনি। সমাজ কথার অর্থ হচ্ছে সমানো মেজতি ইতি সমাজ। সবাইকে নিয়ে সমানভাবে চলার নাম হচ্ছে সমাজ, কিন্তু এই দীর্ঘ এত বছর পরে একটা আদর্শ সমাজ এখনো গঠিত হয় নাই। তাই যাতে একটা আদর্শ সমাজ আমরা গঠন করতে পারি, সবাই যাতে সেবামূলক কাজে এগিয়ে আসেন, আমি আপনাদের মাধ্যমে সবাইকে বার্তা দিতে চাই। আমরা দেখেছি। Cha salo Agartala Sukanta Academy o Innovation Hub phiyogwi rikha Montri Okra Yaksu Jishnu Debbarman. তাদের আরও বিজ্ঞান মনস্ক করে তোলা, আবিষ্কারের উৎসাহ দেওয়া, এইসব কাজের জন্য উদ্বোধন হচ্ছে। এর উদ্দেশ্য হচ্ছে আমাদের ছাত্রছাত্রীদের তথা তরুণ প্রজন্মের মধ্যে যে অভিজ্ঞতা, সেটা স্টুডেন্টরা নিতে পারবে। কাবার্সের জোগাড়, মানে বর্জ্য পদার্থ থেকে কিভাবে নতুন জিনিস তৈরি করা যায়। So this is a line follower. Actually, this will follow the line, and whenever it will detect a block, it will detect it, and then it will bring in the center. So it can be used to solve and select some kind of different problems. So we can program it using different color also. So accordingly, it can be used for multiple applications. What is the liquid inside? Glycerin. গ্রহ থেকে আসতে পারে, ও পৃথিবী থেকে আসতে পারে। এবং ত্রিপুরা যে ছাত্রছাত্রীদের আমি বলবো, আমাদের এখানে বাঁশ খুব বেশি হয়। বাঁশটা বেশিরভাগই কাজে লাগে আমাদের এখানে এখন হ্যান্ডিক্রাফট, হ্যান্ডিক্রাফটের কাজ লাগে। সেটাকে একটা ইনোভেটিভ ইউজ করা দরকার। কীভাবে করা যায়, এটা নিয়ে চিন্তা করা। আর higher education director বলছিলেন, সেটা আমাদের ডিপার্টমেন্ট থেকেই, বায়োটেকনোলজি কাউন্সিল, সেখান থেকে রবীন্দ্রনাথ ঠাকুর মহাবিদ্যালয়ে আমরা একটা নতুন একটা, কি বলে, ইনোভেটিভ আইডিয়া করেছি। একটা গ্রামকে নিয়ে সেটাকে মশরুম হ্যান্ডমেড করবে, মশরুম গ্রাম। আবার সেটা দেখাশোনা কে করবে? সেই কলেজের ছাত্ররা। Cha salo Boxanagar Yuva Morchani Vice President Abul Hussain silai kokjakha. Yagulo Abul Hussain no saknai nogo twlangjakha. স্যার, ফায়ারটা করুন না, আমি পড়ে গেছি। পড়ে, পড়ে, পড়ে। ইয়াটা লাগবে না, গুলিটা লাগবে না, গুলি লাগবে না। না, গুলি লাগবে না, আমি ফায়ারটা করুন, আমি নিচে পড়ে গেছি। পড়ে যাওয়ার পরে আইসে তারা একটা করছে, কইতাছে, "তোর নেতা বিজেপি ছোটা।" সিংখানি, লুক সিংখানি। স্যার, আচ্ছা, ঠিক আছে, করে। Tinini Kokborok koktwma oro paikha, norok chaiwi naitongdi Kok Khorang. Khulumkha.